బాస్ అనే పదానికి బొట్టు కొసి పేరెట్టిందే ఆయన చూసే. फ्रेंड्स वीडियो चूसर क्या फुल वीडियो वेसर की मैं टेलीग्राम चैनल अच्छे से फुल वीडियो चूड़ो टेलीग्राम चैनल वेसर की डिस्क्रिप्शन अच्छे जॉइन कावच्छ लेकिन ए रॉयल एडिट्स अने टाइप सर्चे वस्तु मैं चैनल ओके लेट एडिटिंग स्टार्ट फ्रेंड्स एडिट स्टार्ट मुझे ना रिक्वेस्ट इंतवर मैं चैनल सब्सक्राइब सब्सक्राइब वीडियो नचे मत लाइक लेट एडिटिंग स्टार्ट डिस्क्रिप्शन में रोड प्रीसेट्स इच्छा बीट मार्क शेक इफेक्ट इतने रेडे इंपोर्ट इंपोर्ट तरह फर्स्ट बीट मार्क ओपन चुस्के इलाइए इंटरफेस उ फ्रेंड्स ओके सिंपल एम चेसारंटे फर्स्ट अच्छे इकड 1.28 सेकंड्स दी वा प्लस क्लिक मीडिया के इमेजेस सेलेक्ट सेलेक्ट थ्री डॉट्स में क्लिक फिल कंपोजिशन एरिया सेलेक्ट लेकिन इला टू फिंगर्स तो अडजस्ट तरह इला प्ले पकड़ी फॉरवर्ड बटन उ दीन में क्लिक इंको बीट मार्क दूता मन इक ट्रिम ऑप्शन दीन में क्लिक इमेज ट्रिम एक्स्ट्रा पार्ट कट मतलब प्लस एम में क्लिक मीडिया के इंकोक इमेज सेलेक्ट थ्री डॉट्स में क्लिक फिल कंपोजिशन एरिया तरह इक प्ले पकड़ फॉरवर्ड बटन दाने में क्लिक ट्रिम ऑप्शन में क्लिक एक्स्ट्रा पार्ट कट इलाइए प्रति इमेज ऐड्स ओके फ्रेंड्स अच्छे लास्ट वर्क इमेजेस ऐड्सा सिंपल इलाइए ऐड्स तरह इपड़े बैक शेक एफेक्ट पड़ी ओके शेक एफेक्ट शेक एफेक्ट ग्रूप टू उ दीन सेलेक्ट टू बाक्स प्लस क्या दाने में क्लिक कॉपी लेयर अनेक बैक बीट मार्क ओपन बीट मार्क ओपन तरह इक जीरो सेकंड्स दर इन उच्चे टू बाक्स में प्लस मेल दाने में क्लिक पेस्ट लेयर में सिंपल क्लिक ओके ऑटोमेटिक सेट इकड़ ग्रूप में क्लिक ग्रूप टू में क्लिक एडिट ग्रूप में क्लिक क्लिक तरह फोटो अच्छे चेंज कदा सिंपल एम चेसरेंटे फोटो ने डिलीट डिलीट तरह मल्ल प्लस मीडिया के तरह नचने इमेज सेलेक्ट सेलेक्ट तरह दी मई डार्लिंग తీసుకొచ్చిన తర్వాత ఇక్కడ ఎక్స్ట్రా పార్ట్ వచ్చేసరికి కొద్దిగా ట్రిమ్ చేసేయండి ట్రిమ్ చేసిన తర్వాత ఇక్కడ గ్రూప్ 1 అని ఉంది కదా దాని మీద క్లిక్ చేసేయండి క్లిక్ చేసిన తర్వాత మళ్ళా ఎడిట్ గ్రూప్ లోకి వెళ్ళండి వెళ్ళిన తర్వాత ఇక్కడ ఈ నేమ్ ఉంది కదా దీన్ని వచ్చేసరికి తీసేయండి అంటే ఫస్ట్ లెటర్ ఉండది ఫస్ట్ లెటర్ కాకుండా మిగతా టైప్ చేసేయండి టైప్ చేసిన తర్వాత ఇక్కడ ఇంకోటి మై డార్లింగ్ కాపీ 2 అని ఉంది కదా దాని మీద క్లిక్ చేసి ఇక్కడ ఎడిట్ టెక్స్ట్ మీద క్లిక్ చేసి ఇక్కడ ఫస్ట్ లెటర్ మీరు ఎడిట్ చేసే వాళ్ళ నేమ్ ఉంటుంది కదా దానిలో ఫస్ట్ లెటర్ ఏదో ఈనైతే టైప్ చేసేయండి ఓకే టైప్ చేసిన తర్వాత ఇప్పుడు సింపుల్ గానైతే ఇలానైతే ఉంటుంది ఇప్పుడైతే బ్యాక్ వచ్చేద్దాం ఇడనైతే నీటినైతే అడ్జస్ట్ అయిపోయింది ఇప్పుడు ఏం చేస్తారండి సింపుల్ గా బ్యాక్ వచ్చేయండి షేక్ ఎఫెక్ట్ లోకైతే పోండి షేక్ ఎఫెక్ట్ లోకి పోయిన తర్వాత ఇడ ఫస్ట్ ఇమేజ్ ఉంది కదా ఫ్రెండ్స్ ఓకే ఇమేజ్ అయితే సెలెక్ట్ చేసుకోండి ఇడ టూ బాక్స్ రెండు ప్లస్ సింబల్ ఉంది కదా దాని మీద క్లిక్ చేసి కాపీ లేయర్ అయితే చేసుకోండి సింపుల్ గా బ్యాక్ వచ్చేయండి బ్యాక్ వచ్చేసిన తర్వాత ఇడ బిట్ మార్క్ లోకైతే పోండి ఫ్రెండ్స్ ఓకే बीट मार्क पैन तरह क्रोल क्रोल तरह इकड़ एक्टे डबल बीट मार्क उमेज दी ओके इक डबल बीट मार्क उड़कते बोली पैन तरह टू बाक्स प्लस दाने में क्लिक पेस्ट स्टाइल पक एरो सिंबल उ दीन में क्लिक कलर ऑप्शन ऑफ कलर ऑप्शन ऑफ पेस्ट लेयर पेस्ट ओके सिंपल इक डबल बीट मार्क अड़कते बोली सिंपल टू बॉक्स में क्लिक पेस्ट स्टाइल पकड़े एरो सिंबल सिंपल पेस्ट इलाइए डबल बीट मार्क एक्ड़ो अच्छे ऐडी ऐडी चूपा फ्रेंड्स अच्छे सिंपल लास्ट वर्क ऐडर क्या शेक एफेक्ट पड़ी शेक एफेक्ट पैन तरह इकड़ फर्स्ट इमेज उ ओके इमेज सेलेक्ट टू बॉक्स प्लस दाने में क्लिक कॉपी लेयर तरह बैक बीट मार्क ओके बीट मार्क पैन तरह ना टाइमिंग चूँगी ओके ఇక్కడ మనం ఈ ఫస్ట్ ఫోటో ఉంది కదా దీని అయితే సెలెక్ట్ చేసుకోండి ఇక్కడ టూ బాక్స్ రెండు ప్లేస్ మెల్ ఉంది దాని మీద క్లిక్ చేయండి క్లిక్ చేసిన తర్వాత ఇక్కడ పేస్ట్ స్టైల్ పక్కపండి ఆరో సింబల్ ఉంది దాని మీద క్లిక్ చేసి సింపుల్ గా కలర్ ఆప్షన్ ఆఫ్ చేసి పేస్ట్ చేయండి తర్వాత టూ ఇమేజెస్ ని ఇక్కడ లీవ్ చేయండి ఈ చిన్న ఇమేజెస్ ని ఈ పెద్ద ఇమేజ్ కి సింపుల్ గా పేస్ట్ స్టైల్ మీద క్లిక్ చేసి పేస్ట్ చేయండి మళ్ళా తర్వాత ఏం చేస్తారంటే ఇక్కడ ఇక్కడ ఒక ప్రాసెస్ అయితే చెప్తాను ఓకే ఇక్కడ ఈ ఇమేజ్ ఉంది కదా मन को डबल बीट मार्क पक् पक पट इमेज उ कदा दाखी पेस्ट ओके आमेज की पेस्ट सिंपल टू बाक्स में क्लिक पेस्ट स्टाइल में क्लिक पेस्ट अल्ला टू इमेजेस लीव
ఈ పెద్దగా ఉన్న ఇమేజ్కి అయితే పేస్ట్ చేసేయండి సింపుల్గా. మీకు అర్థమైంది అనుకుంటున్నాను. బీట్ మార్క్ పక్కపంటి ఉన్న ఇమేజ్కి సింపుల్గా ఇలా పేస్ట్ చేసేయండి. పేస్ట్ చేసిన తర్వాత మళ్ళీ ఇంకో ఇమేజ్కి ఇలానైతే పేస్ట్ చేసేయండి. అంటే కొద్దిగా మీడియం సైజులో ఉన్న ఇమేజెస్కి, సారీ ఇమేజ్కి కాదు, ఇది ఎఫెక్ట్ డిలీట్ చేసిద్దాం. ఓకే, ఈ ఇమేజ్కి కాదు, ఈ ఇమేజ్కి పేస్ట్ చేయాల్సింది. టూ ఇమేజెస్ లీవ్ చేసి మళ్ళీ లాంగ్ ఇమేజ్కి అయితే పేస్ట్ చేయాలి. ఇలానైతే లాస్ట్ వరకు అయితే యాడ్ చేసుకుంటారు కదా, యాడ్ చేసుకున్న తర్వాత సింపుల్గా బ్యాక్ వచ్చేసేయండి. షేక్ ఎఫెక్ట్లకి అయితే పోండి. పోయిన తర్వాత ఇక్కడ సెకండ్ ఇమేజ్ ఉంది కదా, దీన్ని అయితే సెలెక్ట్ చేసుకోండి. టూ బాక్స్లో ఉండి ప్లస్ సింబల్ ఉంటుంది, దాన్ని క్లిక్ చేసి కాపీ లేయర్ అయితే తీసుకోండి. సింపుల్గా బ్యాక్ వచ్చేసేయండి. వచ్చేసిన తర్వాత బీట్ మార్క్లోకి అయితే పోండి. ఓకే, బీట్ మార్క్లోకి పోయిన తర్వాత కిందకి అయితే స్క్రోల్ చేసుకోండి. కిందకి స్క్రోల్ చేసుకున్న తర్వాత ఇప్పుడు ఏవైతే చిన్నగా ఉన్నాయో చూడండి, ఈ చిన్న ఇమేజెస్ని సింపుల్గా ఇమేజ్ మీద క్లిక్ చేసేయండి. టూ బాక్స్ మీద క్లిక్ చేసి పేస్ట్ లేయర్ మీద, పేస్ట్ స్టైల్ మీ పక్క పంటి యారో సింబల్ ఉంటుంది, దాని మీద క్లిక్ చేసి కలర్ ఆప్షన్ ఆఫ్ చేసి పేస్ట్ చేసేయండి. ఓకే, ఇక్కడ చిన్న చిన్న ఇమేజెస్ ఉన్నాయి చూడండి, వీటికైతే సింపుల్గా ఇలా పేస్ట్ అయితే చేసేయండి ఫ్రెండ్స్. ఓకే, అర్థమైంది అనుకుంటున్నాను. ఈ చిన్న చిన్న ఇమేజెస్కి అయితే సింపుల్గా పేస్ట్ ఎఫెక్ట్ లేదా పేస్ట్ అయితే చేసేయండి ఎఫెక్ట్. సింపుల్ అని అయితే పేస్ట్ ఎఫెక్ట్ చేసి అయితే చూపిస్తాను చూడండి ఫ్రెండ్స్. అయితే ఇలానైతే లాస్ట్ వర్క్ అయితే యాడ్ చేసుకుంటారు కదా, యాడ్ చేసుకున్న తర్వాత సింపుల్గా ఇక్కడ ఎక్స్పోర్ట్ ఆప్షన్ ఉంటుంది సెటింగ్స్ పక్క పంటి, దాని మీద క్లిక్ చేసి ఇక్కడ మీకు నచ్చిన క్వాలిటీలోనైతే ఎక్స్పోర్ట్ చేసుకోవచ్చు. 4Kలో కూడా ఎక్స్పోర్ట్ చేసుకోవచ్చు. ఇక్కడ సింపుల్గా ఎక్స్పోర్ట్ మీద క్లిక్ చేస్తే వీడియో అనేది ఎక్స్పోర్ట్ అవుతుంది ఫ్రెండ్స్. అయితే వీడియో నచ్చితే మాత్రం లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై.